วัสดีจ้าเพื่อนๆ มื้อนี้แม่ต้อยพาเข้าสวนอีกเด้อ หาแนวกินก่อนจ้ะ เสื้อหมวก ใบมันหนา สิได้เอากรรไกรมาหนีบออกอยู่จ้ะ จั่งสิเก็บง่าย ต้นเดียว พุ่มเดียว สองต้น ไปเก็บผักบุ้งต่อจ้ะ แน่ นำโชค เก็บผักซอยแม่ติลูก ครับผมท่านผู้ชมนะลูกเว้ย เก็บผักซอยแม่เสยว่ะ ไปแล้วพุ้น แม่เผลอเอากะต่าวางไว้ลักเลยแม่ บักเขือหน่วยหนึ่ง เอาไปให้แม่มา นำโชค ผัดผักบุ้งจ้ะ พอกินแล้วล่ะเพื่อนๆ สำหรับคลิปนี้ก็ไว้ส่ำนี้จ้า สวัสดีจ้า